హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడు మనం క్యాపుచినో కాఫీ ఎలా రెడీ చేసుకోవాలో మీకు చూపిస్తున్నాను. 2 స్పూన్స్ కాఫీ పౌడర్, 2 స్పూన్స్ షుగర్, 1 స్పూన్ వాటర్, ఇప్పుడు దాన్ని బాగా మనం మిక్స్ చేసుకోవాలి. క్రీమీ టెక్స్చర్ వచ్చేంత వరకు. వీడియోలో ఎలా చూపిస్తున్నానో సేమ్ ఆ విధంగా చేసుకోవాలి. అదంతా కరిగిపోయి క్రీమీగా అయిపోవాలన్నమాట, కాఫీ అండ్ షుగర్ అంతా. మీరు చూస్తున్నారు కదా, ఆ విధంగా దాన్ని మిక్సింగ్ చేస్తూ ఉండాలి. చూసారు కదా, అది క్రీమీ స్ట్రక్చర్ రావడం స్టార్ట్ అవుతుంది. ఇంకా బాగా దాన్ని అలా చేస్తూ కలుపుతూ ఉండాలి. ఇలా లోతుగా ఉన్న బౌల్ తీసుకుంటే మనం అది అలా చేయడానికి ఈజీగా ఉంటుంది, బ్లెండర్ చేయడానికి. ఇంకా అది అవ్వలేదు, ఇంకా చేస్తూనే ఉండాలి. చూసారు కదా, క్రీమీ స్ట్రక్చర్ రావడం స్టార్ట్ అయింది ఇప్పుడు మనకి. చూస్తున్నారు కదా వీడియోలో, ఆల్రెడీ క్రీమీగా అవ్వడము అది మొదలైంది, కాఫీ పౌడర్ అండ్ షుగర్. ఇంట్లోనే మనం ఇది హోటల్ స్టైల్లో ఈజీగా కూడా మనం క్యాపుచినో ఎలా రెడీ చేసుకునేది ఇప్పుడు మనం చూస్తున్నాం ఈ వీడియోలో. చాలా టేస్టీగా కూడా ఉంటుంది, సింపుల్ వే. చూసారు కదా, కాఫీ పౌడర్ కలర్ కూడా చేంజ్ అయింది. ఇందాక కొంచెం థిక్ కలర్లో ఉంది, ఇప్పుడు లైట్ షేడ్లోకి అది మారుతుంది. ఇప్పుడు చూసారు కదా, అలా అలా రావాలి, పేస్ట్ టైప్ లాగా క్రీమీగా రావాలి. ఇప్పుడు మనకి అది రెడీ అయిపోయింది, క్రీమ్ అనేది. ఇప్పుడు నేను 3 కప్స్ బాయిల్డ్ మిల్క్ తీసుకున్నాను. వీడియోలో నేను చూపిస్తాను కదా, ఆ విధంగా ఆ క్రీమ్ అనేది మనం మిల్క్లో వేసుకొని కలుపుకోవాలి. నిజంగా ఫ్రెండ్స్, కాఫీ అయితే చాలా టేస్ట్గా ఉంది. నేనైతే టేస్ట్ చేశాను, మీరు కూడా ట్రై చేయండి. చూడండి అది ఏ విధంగా వస్తుంది అనేది. మనం ఇంట్లోనే ఇలా రెడీ చేసుకోవడం చాలా బెస్ట్గా ఉంటుంది, మంచి టేస్ట్. చెప్తాను మీరు నెట్టుకొని పనులు చేసుకుంటే. మొత్తం నేను క్రీమ్ అంతటిని ఆ మిల్క్లో వేసి అలా కలుపుతున్నాను. స్లోలీ కలపాలి. చూసారు కదా, క్రీమ్ అనేది నేను వేసి మిల్క్లో ఇలా
కలుపుకున్నాను. అయిపోయింది చాలు, ఇంకా చల్లగా అయిపోతుంది మళ్ళీ వేడి. చూడండి ఇది ఏ షేప్లో డిజైన్ చేస్తే ఆ షేప్లో కూడా మనకి వస్తుంది. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.